สบายดีพี่น้อง พบกับช่องเจซี เช่นเก่าเช่นเคยค่ะพี่น้อง ตอนนี้น้ำยาขนมจีนกะเสร็จแล้วค่ะ แต่ยังรอญาติค่ะ ญาติยังไม่มากันเลย อากาศก็เย็นๆ พี่น้องเอ้ย มื้อนี้ มาเบิ่งหน้าตากันนะคะ ว่าเป็นตาแซ่บส่ำใด เนี่ยค่ะ ว้าย ลูกชิ้นฟูหลอนๆ เลยค่ะ อันนี้ลูกชิ้นอีหยังนอ อันนี้ฝีมือคุณพี่นีนะคะ ยายนีแซ่บแท้แน่นอนค่ะ แต่มื้อนี้เพิ่นว่าเพิ่นอยากกินน้ำยาป่า เพิ่นบ่อยากกินน้ำยากะทิ เพิ่นกินบ่ได้ค่ะ ย้านพิษมดลูกนางค่ะ นัวแล้วพอดีแล้ว แต่ฉันอยาก ถ้าจะกินเผ็ดล่ะ จะเอายังไง ข้าวปุ้นกับเจซีซื้อโล เอ้ย โล เพราะว่า 100 พี่น้องเอ้ย 100 บาทละ 5 โล ไม่รู้จะพอกินกันหรือเปล่า คลิปกำลังซอยเมี่ยงต่อนะคะ ยังไม่เสร็จ มีกะหล่ำ มีปี มีถั่ว แล้วก็ผักอันนั้นเด้ คือว่าซื้ออยู่ ผักขาวทองหั่นนะ จ้ะ เอา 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 เตรียมตัว ไหนครับ สบายดีนะคะ ผักเสร็จแล้ว ญาติๆ กำลังมา เอาเล็กๆ สบายดีเร็วๆ ตุ้มเอื้อยกำลังมา เด้นะ สบายดีแล้วหมู่จูดก็ได้ เอื้อยพันยังย่านอยู่ เอาลงมือเลย ลงมือเลย กินเลย แซนแวน อายห้วนๆ เลย กำลังฮ้อนๆ สดๆ ร้อนๆ นะคะ อ้าว คุณพี่เขยก็มานะคะวันนี้ สวัสดีแม่คุณหลานค่ะ เจซีหิวข้าว เจซีกินข้าวก่อน รวนซีนนะคะ สวัสดีน้องปลาค่ะ หลานทั้งบ้านโคกบ้านไม้ คือสิบ่ทันได้ลงมา ทนทางเปื้อนพี่น้องเอ้ย อันนี้เอื้อยเถียงไก่ค่ะ อ่ะ แซมเปิลก่อนโลด อยู่ใกล้กันเลยมาก่อน อยู่ใกล้ ยังอีกขาดนางอันหนึ่ง นางกินแซ่บผัดบ่อยู่ เอาใส่ถุงไว้ให้มันกิน นางกูจ้อย ยังบ่ได้อันโทรหาหญิงเจี๊ยบค่ะ หรือว่านางไปอันมุดเอาอันเข่าในนาบ่บุ คือใด บ่แม่น บ่แม่น แล้วจังสิโทรหานางก่อน มา มาพี่น้องกินนำกัน มาเด้อ มาเด้อ ค่ะ เชิญเลยค่ะ เชิญแซ่บ บ่แม่นเอาจิ๊บไปใส่ไว้เอา เอาเด้อ ผู้เฮ็ดน่ะกันสีเบาๆ เนี่ยเด้อค่ะ แบบผู้เฮ็ดผัดว่ากินผัดว่าผัดอืด ผัดว่าซ้ำนกขุม เดี๋ยวโทรหาหญิงเจี๊ยบก่อน มา มาพี่น้องคะ กินข้าวแล้วแล้วก็สัดข้าวปุ้นต่อนะคะ มาเด้อพี่น้อง มาเด้อ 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 แซ่บๆ นำกันค่ะ ซุปใส่ถั่วใส่ด้วง แต่ยังไม่เบิดเลย โทรหาหญิงเจี๊ยบเลยค่ะ นางกำลังสิขึ้นมา สักครู่หนึ่ง หญิงเจี๊ยบนางกินแซ่บ นางมากข้าวปุ้น โอ้ย ตังค์อ่ะ เจซีนี่กินได้จับหนึ่งนะคะเนี่ย บอกเธอไปอยู่อ่ะ ใส่ขี้ไข่เทพเข้าไปอีก เฮ้ย กระดาษ น้ำปลาต้องใส่ขี้ไข่เทพ ขี้ไข่บ้านนี่แหละ ขี้ไข่เทพเป็นเสียง โอ้ เผ็ดเว้ย เผ็ดบ่ ไป ลองดู กินข้าวกับกินจงไว้หน่อยนึงนะคะพี่น้อง เพื่อสิได้กินข้าวปุ้น กินข้าวหนึ่งเนาะ กินไปกระเทียมกับห้วย ข้าวปุ้นจืดเอามาดู ข้าวปุ้นจืด ข้าวปุ้นจืดดีไหม ยังข้าวปุ้นจืด ข้าวปุ้นบ่ได้ใส่น้ำ ข้าวปุ้น ข้าวปุ้นจืด ข้าวปุ้นเปล่า ข้าวปุ้นละล่า เออ ในเมืองเขาเอิ้นอันนี้สว่า แซ่บๆ พี่น้อง ในเมืองคนหนึ่งเขาเป็น เขาว่านี่ อ้าว ตกลงในเมืองหรือค่ะ ตกลงในเมืองหรือค่ะ มีแต่ว่ามันบ่นัวนะ ข้าวปุ้นจนมันนัว เลยร้อยได้เด้อ เออ บอกไป มันข่อยมีหลายร้อยอันนี้ เมี่ยงมันจะเต็มถ้วย ดูนะ โอ้ย สิกินเบิดบอกอันอยู่ เอาได้ เอาได้ จับครึ่งให้ของหลานนะ อัน ถึงก็เอาด่างว่ะ หลานมาเก็บเมี่ยงเด้อไปเน็กเสือ ผักโหระพาจะเอาอยู่บ่ บ่ มาเอาเด้อ บรรยากาศ เผ็ดๆ นัวๆ เค็มๆ ส่สูตรอำมาลา พอดี พอดี อันนี้นะ นัวอร่อยดี พอดีร้อยเลย เอาของปุ้ยจือมาไว้อืม มันจะใช่จังไดมาได้อีกแล้วเนาะ เพราะว่าอยากได้อีก 20 บาท ใช่บ่มุก กลับมา กลับมา คงมันน้อยที่อันผูกเป็นพาที่ขาดเนาะเฮ้ย มันแบบบ่ทันได้เป็นนะเฮ้ย เขาเอาขึ้นมาแล้วก็บ่ได้หลาย โอ้ยมันก็จะ บาดอีลิซี่สิอ้วนกับมันนี่แหละ เสี่ยวมันเอาไม้มางัดมากึ่งเอาเด้อ ลองเบิ่งสักก่อน บ่เผ็ด อันแตนตอดมื้อนั้นน่ะมันยังเจ็บอยู่ มันคือเจ็บได้บอก บ่เผ็ด เอาเผ็ด เอามาปุ้นนะ ไปมา กินสักก่อน มาต่อย มาเด้อ มาเด้อ กินให้มันลูกนี่มันอืดบ้างนะ มันไหนบ้างไหนไม่ ฉันต้องกินให้มันหมดนะ ฉันจงกินข้าวกินน้อยหนึงเลยจ้ะ เราจงมากินข้าวปุ้นนะคะ ไปอยู่ในสวนยางไปเอา เดี๋ยวอยากกินว่าต่างหากสวนหน่อย กินน้ำปู กินน้ำตาล ปูพ่อให้อีกแล้วบ่ ปูพ่อให้อีกแล้ว เด็กข้างบ้านใหม่ของเรา ทางเปื้อนเขาบอกด้านลงมา เด็กกี้นี่เราสิมาบ่ อยากอยู่เนาะ อีพนมันอยากอยู่ อยากก็ลงมานะคะ ไม่ได้ขึ้นไปส่งให้นะ ตามเตียนนะคะ ฉันก็ได้ ถ้าคุณอยากพูดก็ลงมา พ่อมันจะเป็นยังไงนะจะไปปรุงง่าย เหิบอันเฮ็ดวาวใหญ่ๆ แล้วก็เหิบขึ้น พอดีนะลูกแล้วเนาะ ถูกแล้วจะโต๊ะถูกแล้วพอถูก หญิงเจี๊ยบก็นานมานะคะ หญิงเจี๊ยบ แซ่บบ่เด็กเด็ก แซ่บแซ่บ กินปีหลังใส่กัน แจ่ไผแจ่มันพี่น้องคะ เดี๋ยวรอหญิงเจี๊ยบมาก่อน เชิญค่ะ ใส่ชุดอย่างนั้นค่ะ สบายดีจ้ะเจ๊ เลกกิ้งปะคะ แนบเนื้อหรือเปล่าเนี่ย แนบ แนบ ทำไมมันเป็นจ่องหล่องอยู่คะ สวัสดีจ้า มาได้จังหวะอีกเลยค่ะ มาได้จังหวะแต่ทางโทรน้ำนี่แหละค่ะ นี่มันจังหวะจังนี้ เด้อถ้วยนะคะ นี่ เอาเด้อ ท่านใหญ่มันส้มแล้วไปล้างเอาน้ำกระปุ้นน้ำมันเดือด บ่ ใส่ถุงมาแล้ว กินละค่ะ กินข้าวแล้วแล้วก็ใส่อันนี้ต่อกันนะ นั่งนะคะ ฉันก็นอนตื่นค่ะ ทันทีว่าได้นอน โอ้ยฉันเมื่อไรฉันกินข้าวเลยฉันก็หนาว ฉันก็ไปนอน กินข้าวว่างหันมาแล้วก็ฉันก็เอางัวไล่งัวปล่อยงัวลงไปปลูก เออ น้ำนะผม ตื่นขึ้นมาปากเลอะเบิดค่ะ น้ำลายเหย น้ำลายเหยบอกว่า บอกลิปสติก อ่ะ สูปากกูเป็นอันนี้มาปี้บ่ มันบ่ได้เมาทุกเมาบอกค่ะ งวดหน้าใด บอกค่ะ เลยเป็นยังไง ยังไม่ทันลงไปสองมันกลับบอกค่ะ ยังตอนบ่ายพุ้นละค่ะ เออ มันนอนถ่ายหัน บ่ายมันนอนถ่ายอยู่หัน หันบ่ายๆ มีแดด ฉันจะสิไปหื้อซอย มันนอนอยู่ในหน้า บ่แดดกะสิหื้อค่ะ มาตัวมา เอาร้านเนี่ยก็จะมาเชิญเขาอย่างว่าเดี๋ยวนี้นะ โอ้โหนะ โอ้ยดีละ อันที่ยังไม่ส่งไปล่างกันด้วยนะ ขอบคุณที่ส่ง ที่กระสือเมื่อไรรู้จัก เขาบริส่งแห้งเนี่ยก่อนที่บริล่าง เออ สี่มือนางลูก ร้อยน้ำ แซ่บเบา สี่มือนางสี่บริ ใครไม่ได้ทำ สี่มือนางเอื้อยค่ะ หัวหนึ่งเบิดปะคะ มาเลยร้านเนี่ย ขอให้คนได้คุณทุกก้อนให้คุณนี่นะ มันก้อนเอาเริ่มต้นเนาะ ปลาโดนผม ไฮไลท์ ทางมันเปื่อน มันท่านจนทางวันมันไหม้เต็มแล้ว มื้อนี้ก็วันอาทิตย์ แขกบ่หลายปานใดครับพี่น้อง มันฝนตก ญาติก็มาบ่พบกันค่ะ มันบ่หาไก่ มันบ่ได้เอาตัวมาหน่อย เบิดค่ะ นี่แต่มันก็ตัวมาหน่อยนะ ที่แหน่งทอง บ่ได้อยู่ ไม่ร่างเต้าตอน ได้แล้ว ได้แล้ว ตอนไปเดี๋ยวเรา แหน่งทองพับนะ เอาคุณเลยนะ มันอิ่มเลยนะ เพิ่นบ่มาถ่ายคลิปอีกเลย เอาก็ต้องกินก่อนแหละ กระเป๋าเท่ากัน เครื่องมันนะ เครื่องมันนะ บ่มีก็บ่ได้เบิ่ง ซื้อมาค่ะ โอ้ย เดี๋ยวนะขอ หนาวปีนี้ลิซซี่สินอนกับใคร นะ ปีนี้ลิซซี่สิรอดไหม ฉันไม่ได้หนาวนะ ดูสิ ฉันยังใส่ชุดเก่าอยู่เลย เปิดที่ตลาดน้ำมันจนแล้วอะ ข้าวเปลือกจานกับกับข้าวส้ม อันความฉันอยากให้นะนะ ฉันตื่นมาฉันหน้าฉันก็บ่ได้ล้างนะคะ ตี 4 แต่งเลย แต่งหน้าเลย ฉันต้องปล่อยคนสะดับสายวาย เออ แต่ยังมันต้องมาเลือกโต๊ะวันอาทิตย์ด้วยว่ะ ฉันก็แต่งหน้าแต่งไป จักสิไปบ่ไป ในใจฉันก็คือว่าสิบ่ไปตลาดเลยค่ะ มันนี่ก็พออย่างนี้ เบิ่งโต๊ะกูก็สิไป ถ้าเดี๋ยวมันเป็นอะไรวะ มันโทษ มันโทษ 80% คุณเขาว่ามาพ้นน่ะมื้อนี้นะ เออ 2 ปีนี้แล้วนะคะ ฝนเห็ดอันเส้นอันซุมมันเกี่ยวข้าวนี่ มื้อนี้ก็มื้ออื่น ปีหน้าสิบ่แล้ง พอแห้งบ่คะ แล้ง จักแหละ สิบ่ได้เปลี่ยนใส่ข้าวดอกบ่คะ ว่าสิใส่ข้าวกล้ามลายเป็นแห้งก็สิว่าเนาะ แซ่บอยู่บ่คะพี่นะ แซ่บบ่ แซ่บอยู่แต่บ่แซ่บแฮงค่ะ ก็ถือว่าใครก็ไม่ดีปากเนาะ ค่ะ ขอบคุณค่ะ มากินน้ำหมู่กับบุญจังย่องบ่ได้เป็น แซ่บ แซ่บบ่ว่าเลยพี่น้อง ค่ะ อยู่กับผู้มันย่อง ก็แซ่บเป็นคนซื่อเนาะ บ่แซ่บก็ว่าบ่แซ่บ จะมาย่องกูย่องกินอะไรเนาะ บ่แซ่บก็สิให้ว่าแซ่บ เอาว่ามักย่อง ฉันน่ะมักย่องอยู่ แต่ว่าแนวย่องก็จังย่องเนาะ แนวใด บ่แซ่บก็ แนวใดที่เหมาะสมจังสิให้ย่อง มึงอยู่ในหน้าผาก มองให้ขายพวกของให้ คันบ่แซ่บน่ะขายออกมาโลด ยกข้าวออกมาโลด เขาเจ้าใส่กัน ใส่กระชายก็ใส่ขิงจ้ะ กระชายกระใส่ ขิงกระใส่ ขิงหลายโพด จักหลายในใส่น่ะ กินมันหลายกว่า กิน กิน กระทะกูเฮ็ดสิล่ะ กินแล้วก็ที่นั่นที่นี่บ่น่าโทรขึ้นมาเลย ทำอารมณ์เสียเฮ็ดให้กินก็บ่มีกำลังใจดอก เอาลงเขาน่ะกระชอบสอบนั่น แบกลง เอามาให้แล้วไปอยากกินกระเทศไก่ตัว ไก่ก็บ่มีในเฮือนนี่ พรีเซนเตอร์คูโบต้า หลังจากที่รับประทานขนมจีนเสร็จแล้วก็สิมาย่างย่อยอาหารนะคะพี่น้องค่ะ เพราะว่ามื้อเช้านี่เงี่ยนแฮงค่ะ บ่ได้ใส่ส้นสูงไป ก็เลยสิมาใส่อยู่แถวบ้านนี่แหละค่ะ สู้ไผเปิดเพลงนะ ไปโทรศัพท์ขึ้นมา อ้าวนะ อ้าวนะกระติกงาน จ้า ไม่กวาด กวาดขี้เหงื่อทั้งนี้เนี่ย ทางหลัง โอ๊ย ทางหลัง หมายความว่าอะไรสิให้มากวาดขี้เหงื่อ ใช่นะนี่มันสิมาให้กวาดขี้เหงื่อ กวาดเฮ็ดหยัง เดี๋ยวงัวมันก็มาเก็บอีก ขี้งัวแถวนั้นแล้วเดี๋ยวนี้ก่อนเนาะ ฮัลโหล กวาดไปแจ๋ว กวาดไป กวาดให้หมด กวาดให้หมด เร็วๆ นี่ นี่ กวาดไปแจ๋ว เดี๋ยวตรงไหน ตกค่ะ ตก บ่ตก บ่ตก มันสิตกอีหยัง แน่ ฟ้าแจ้งจังปางอยู่ บ่ท่วมไปเลยบ่คะ อย่าพากันจองแฮงเด้อ คันขาขับมันหลุดแล้วมัน สวัสดีค่ะ ไหนล่ะคะ โอ้ย ตาลาย พระราม 2 หมู่บ้าน หมู่บ้านอิ่มอำพรน้ำท่วมแล้วค่ะ ในตอนนี้นะคะ พี่น้องสัญจร มันลมลงนี่นะ มันสิพัดไป พี่น้องค่ะ คลิปนี้ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้อีกก่อนนะคะ ก็อยากสวยอยากหยัง แป๊บหนึ่ง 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 กินกันไม่ลงค่ะ เลิศบ่พี่น้อง ขอบคุณทุกคนที่เข้ามาเป็นกำลังใจให้นะนะคะ มีตายยิงแขวลงในหัวรถไถนี่แหละค่ะ จากเป็นพรีเซนเตอร์อันรถไถนาดีๆ กันเป็นผีข้างๆ เลยค่ะ พี่น้องคะ คลิปนี้ก็สิจบไว้ส่ำนี้แหละค่ะ ขอบคุณทุกๆ คนที่เข้ามาเป็นกำลังใจให้นางสีและก็นางเจี๊ยบเตยเท่าด้วยนะคะ พี่น้องค่ะ ไปละจ้า ย่อยอาหารซื่อๆ นี่แหละค่ะ สวัสดี